హాయ్ ఫ్రెండ్స్, నేను మీ విద్య. అందరూ ఎలా ఉన్నారు? నేనైతే చాలా బాగున్నాను. నా ఛానల్కి సబ్స్క్రైబ్ చేసిన అందరికీ చాలా చాలా థ్యాంక్స్ అండి. నా వీడియోలు మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి, షేర్ చేయండి, లైక్ చేయండి. ఈరోజు నేను మీకు ఒక మంచి టిప్ షేర్ చేయబోతున్నాను. ఆ చిట్కా ఏంటంటే, పిల్లలకి కానీ పెద్దవాళ్ళకి కానీ జలుబు, దగ్గు, ఇంకా కఫం పట్టి వాంతులు అవి అవుతుంటాయి కదండి, దానికి టిప్ చాలా బాగుంటుందండి. ఈ చిట్కా చాలా బాగా పనిచేస్తుంది. నేనైతే ఇంట్లో రెగ్యులర్గా ఇదే చిట్కాని ఫాలో అవుతాను. రిజల్ట్ అయితే చాలా బాగుంటుందండి. మీరు ఒకసారి ట్రై చేసి చూడండి. తప్పకుండా మీరు ఈ టిప్ని ఫాలో అవుతారు. మన ఇంట్లో ఉన్న ఇంగ్రీడియంట్స్తోనే ఆ చిట్కాని ఎలా తయారు చేసుకోవాలో చూపిస్తాను, చూడండి. ఇది తులసాకండి. దీన్ని కడిగి శుభ్రం చేసి పెట్టుకోవాలి. అల్లం అండి, దీన్ని కూడా శుభ్రంగా కడిగి పొట్టు తీసి ఇలా ముక్కలుగా కట్ చేసి పెట్టుకోవాలి. ఇంకా ఒక లెమన్ నిమ్మకాయ అండి. ఇది పసుపు, ఇది తేనండి. ఒక మిక్సీ జార్ తీసుకొని తులసాకులు, ఇంకా అల్లం ముక్కలు, ఇంకా పసుపు కూడా కొంచెం యాడ్ చేసుకోవాలండి. దీనిలో ఇప్పుడు కొంచెం వాటర్ యాడ్ చేసుకొని మిక్సీ చేసుకోవాలండి. ఇలా మెత్తగా మిక్సీ అవ్వాలండి. చూసారు కదా. ఇప్పుడు ఒక స్టెయినరు గ్లాసు తీసుకొని శుభ్రంగా ఇలా వడపరుచుకోవాలండి. దీనివల్ల మంచి రిజల్ట్ అయితే చాలా బాగుంటుందండి. 24 అవర్స్లో మీకు మంచి రిజల్ట్ అయితే కనిపిస్తుంది వెంటనే. ఇది ఉదయాన్నే లేచిన వెంటనే ఎంప్టీ స్టమక్తో తీసుకుంటే చాలా చాలా మంచిదండి. మీకు ఇంకా ఏమైనా డౌట్స్ వస్తే నాకు కామెంట్ సెక్షన్లో కామెంట్ చేయండి. దీని రిజల్ట్ అయితే మాత్రం చాలా బాగుంటుందండి. ఒకసారి అందరూ ట్రై చేసి చూడండి. కొంచెం తేనె యాడ్ చేసుకోవాలండి. కొంచెం తేనె అయితే మనం యాడ్ చేసుకుంటున్నాం. ఇప్పుడు నిమ్మకాయ అండి. దీంట్లో సీడ్స్ ఏమి మనకు పడకుండా, పిక్కలు పడకుండా ఉండాలంటే చిన్న స్టెయినర్ పెట్టుకుని దాంట్లో కొంచెం లెమన్ రసం తీసుకుంటే, నిమ్మరసం సరిపోతుందండి. ఇలా మొత్తం మిక్స్ అయ్యేలా కలుపుకొని మార్నింగ్ లేచిన వెంటనే ఎంప్టీ స్టమక్తో తీసుకుంటే దీని రిజల్ట్ బాగుంటుందండి.